హాయ్ హలో హౌ ఆర్ యూ? అందరికీ నమస్కారాలు. మీరంతా బాగుండాలని నేను ఈ వీడియో చేస్తున్నాను. మీరందరూ హ్యాపీగా ఉండాలని కోరుకుంటూ ఈరోజు ఇప్పుడు ఒక కొత్త వీడియోని మీకు ప్రజెంట్ చేస్తున్నాను. సీ అండ్ ఎంజాయ్. పల్లెకి వెళ్ళాలి. ఏ మాటకు ఆ మాట చెప్పుకోవాలి. పల్లెల్లో ఈ పొలాల మధ్య ఈ చల్లటి గాలి పైరగాలితో మొత్తానికి స్నాక్స్ తింటూ వెళ్తున్నాను. చూపిస్తాను. చాలా బాగుంటుంది ఇక్కడ పల్లెల్లో. టౌన్లో మనము ఎక్కువ టౌన్లో ఉండలేం కదా. 4 రూమ్ మధ్య 4 గదుల మధ్య ట్రాఫిక్ పొల్యూషన్లో ఉండేది చాలా ఇబ్బందిగా పడి ఫీల్ అయింటాం కదా. కానీ ఇక్కడ పల్లెల్లో హాయిగా పొలాల మధ్య నడుచుకుంటూ వెళ్తాం. ఓకే, అప్పుడప్పుడు ఇలాంటి అడ్వెంచర్స్ ఇస్తుంటాను. నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే.